30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭ ކުރިއަށް މިގެންދަނީ މި ސިލްސިލާގެ 41 ވަނަ ޕްރޮގްރާމް. އާދެ، އަޅުމެން މިރޭގެ މައުޟޫޢަކަށް ހަމަޖައްސާފައި އޮތީ ނަޒާހަތްތެރިކަން. އަޅުމެންނާ އެއްކޮށް މިރޭ ސްޓޫޑިއޯގަ މިއިންނެވީ އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއް ސަލަފްގެ އިންޓަރނެޓް ރޭޑިއޯ، ރޭޑިއޯ ސަލަފްގެ ފަރާތުން ތައްޔާރުކޮށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް. އާދެ، އަޅުމެންގެ މި ޕްރޮގްރާމް މިހާރު ތިބޭފުޅުންނަށް ޖަމްޢިއްޔަތުއް ސަލަފްގެ ފޭސްބުކް ޕޭޖުން ފެނިވަޑައިގަންނަވާނެ. އޭގެ އިތުރުން ރޭޑިއޯ ސަލަފް ރޭޑިއޯއިން ތިބޭފުޅުންނަށް އިވިވަޑައިގަންނަވާނެ. އަދި އަޅުމެންނަށް އިންޝާﷲ މިރޭ ނަޒާހަތްތެރިކަމަކީ ކޮބާކަމާ، ނަޒާހަތްތެރިކަން މުހިއްމުވަނީ ކިހިނެއްވެގެން ކަމާ، އަދި ނަޒާހަތްތެރިކަން އޭގެ ނުރައްކާތެރިކަން އަޅުމެންނަށް އިންޝާﷲ މިރޭ އިވިވަޑައިގަންނަވާނެ. އިންޝާﷲ އަޅުމެންގެ މިރޭގެ މައުޟޫޢުން ކުރިއަށް ވަޑައިގަންނަވާ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލަމާ ހިނގާ، މި ނަޒާހަތްތެރިކަމުގެ މާނަޔަކީ ނުވަތަ އެއީ ކިހިނެއް މާނަކުރެވޭ ކަމެއްތޯ؟ ނަޒާހަތުގެ އަސްލު މުރާދަކީ ޠާހިރުކަން. ކުނި މިލައިން އެއީ މާނަވީ ގޮތުންނާއި އަދި މާއްދީ ގޮތުން ވެސް މީހާ ޠާހިރުވެ ހުރުން. ސާފު ޠާހިރުކަން. އެއީ މާނަވީ ގޮތުން ބަލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެތެރޭގަ މީހާ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކާ އަދި އެނޫން ވެސް ހިތުތެރޭގަ ހުންނަ ކަންތައްތަކާ މީހާގެ ޢަޤީދާޔާ އަދި އޭގެ އިތުރުން މި ރުޅިވެރިކަމާ، ހަސަދަޔާ، ނަފްރަތާ، މި ހުރިހާ އެއްޗަކުން ވެސް އިންސާނާގެ އެތެރެ އެއްކޮށް ޠާހިރުވުން. އަދި ބޭރުފުށުން އިންސާނާގެ ޖިސްމާނީ ގޮތުންނާ އަދި އިންސާނާ ކުރާ މުޢާމަލާތްތަކުން އިންސާނާޔަކީ އޭނަގެ ނަފްސަށް ކިލަނބުކަމެއް، ކިސަޑުކަމެއް، މުޑުދާރުކަމެއް އައިއްސާނެ ހުރިހާ ކަމަކުން ދުރުވެ ރައްކާތެރިވެފަ ހުންނަ މީހެއްކަމުގަ ވުން. އެއީ އަސްލު ނަޒާހަތްތެރިކަމަކީ. އެއީ އެތެރެއަށް ހަޑި ކުނި މިލައިން އައިއްސާނެތީ، މި ގަބޫލުކުރާ ޢަޤީދާއަށް ޚަރާބުވެދާނެތީ އޭނަ ވަރަށް ބޮޑަށް ސަމާލުވާނެ. އަދި ބޭރުފުށުން އޭނަގެ ލިބާހަށް، ބޭރުފުށުން އޭނަގެ ޢިއްޒަތާ ކަރާމަތަށް ގެއްލުމެއް ލިބިދާނެތީ އޭނަ ވަރަށް ބޮޑަށް ރައްކާތެރިވާނެ. އަދި އޭގެ އިތުރުން އޭނާގެ މި ދެންނެވި ހުރިހާ ކަމެއްގެ ޠާހިރުކަން ކަށަވަރު ކުރުމަށްޓަކާ، އޭނާ ރިޒުޤު ހޯދާ ވަސީލަތާ، އޭނާ ކުރާ މުޢާމަލާތްތަކާ، މި ހުރިހާ އެއްޗެއްގެ ވެސް އޭނަ ވަރަށް ބޮޑަށް ސާފުކޮށް، ވަރަށް ބޮޑަށް ކަށަވަރުކޮށް، ވަރަށް ބޮޑަށް ބަލާ، ހަމަ ސީދާ ކަނޑައެޅިގެން ޠާހިރު އެއްޗެއް ނޫނީ އޭނާގެ އަރުތެރެއަކަށް އޭނަ ނުލާނެ. އެއީ އޭނާ ޤަބޫލުކުރޭ އެބަ މި މީހާ ވާންޖެހޭނެ ހުރިހާ ގޮތަކުން ވެސް ނަޒާހަތްތެރި މީހެއްކަމަށް، ހުރިހާ ގޮތަކުން ވެސް ޠާހިރު މީހެއްކަމަށް ވާންޖެހޭނެ. އޭގެ ޢަޤީދާ ކަމުގަ ވެސް، މުޢާމަލާތް ކަމުގަ ވެސް، އަދި ބޭރުފުށުން އޭނަގެ ލިބާސް ކަމުގަ ވެސް، އަދި އެހެނިހެން ކަންތައް ކަމުގަ ވެސް، އޭނަ ރިޒުޤު ހޯދާ ވަސީލަތް ކަމުގަ ވެސް، އޭނަ ވާންޖެހޭނީ ނަޒާހަތްތެރި ޠާހިރު މީހެއްކަމަށް. އެއީ އެ މުރާދުގަ އަސްލު ނަޒާހަތްތެރިކަން އަޅުގަނޑުމެން ޢާއްމު ޝާމިލް މާނައިގަ ނަޒާހަތްތެރިކަމުގެ މާނަ ކުރާނަމަ ކުރެވޭ. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 41 ވަނަ ޕްރޮގްރާމް. އާދެ، އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ އަޅުގަނޑު ހަމަ ކުރިންވެސް ދަންނަވާ ފަދައިން ނަޒާހަތްތެރިކަން. މިރޭ އަޅުމެންނާ އެއްކޮށް ސްޓޫޑިއޯ މިންނެވީ އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ޝޭޚް، ނަޒާހަތްތެރިކަން އަޅުމެންނަށް ކޮންމެ ގޮތެއް ވެސް ވަރަށް ބޮޑަށް މުހިއްމުވޭ، އެހެންނޫންތޯ؟ މިސާލަކަށް އަޅުމެންގެ މުޖްތަމަޢުން ނަޒާހަތްތެރިކަން ކުޑަވެ ނޫނީ ފިލައިގެން ގޮއްސިއްޔާ ކިހިނެއްތޯ އަސްލު މުޖްތަމަޢަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް މި ނަޒާހަތްތެރިކަން ފިލައިގެން ދާ ސަބަބުތަކަށް އަޅުގަނޑު ބަލާލާފަ ވާނަމަ، އެންމެ ބޮޑު އެއް ސަބަބެއް އެއީ އަޅުގަނޑު މިދެންނެވިހެން އަޅުގަނޑުމެންނަށް މި ކިލަނބު ކިސަޑުވާ ޒާތުގެ ކަންތައްތަކުން އަޅުގަނޑުމެން ރައްކާތެރި ނުވުމުގެ ވިސްނުން. ކޮންމެ ގޮތަކުން ވެސް، ކޮންމެ އެއްޗެއް ކޮންމެ ގޮތަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަ ކޮންމެ އެއްޗެއް ޤަބޫލު ކުރުމާ، މި އިވޭ ކޮންމެ އެއްޗެއް ޤަބޫލު ކުރުމާ، އަދި އަޅުގަނޑުމެންނަށް ރީތި ކޮންމެ އެއްޗެއް އަޅުގަނޑުމެން ބަލައިގަތުމާ، ބޭރުފުށުން އޭގެ ރަނގަޅު ނުރަނގަޅު ބެލުމެއް ނެތި، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ގޮތުން ފައިދާވާ ކޮންމެ ކަމެއް، އެއީ ޙަރާމެއް ޙަލާލެއް ނުބަލާ، އެ އެއްޗެއް ހޯދައިގަތުމަށް ވިސްނުމުގެ ސަބަބުން ހަގީގަތުގަ މި ހަލާކުވެގެން މިދަނީ. އެ އަޅުގަނޑުމެންނަށް ފެންނާނެ، ނަޒާހަތްތެރިކަމުގެ އިދިކޮޅު އެއީ ޙަރާމް ގޮތުގަ، މި ހުއްދަނޫން ގޮތުގަ މީހާ ޙާޞިލުކުރާ ތަފާތު ކަންކަން. އޭގެ ތެރޭގަ މުދާ ކަމުގަ ވިޔަސް މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮތުގަ ވަނީ ބާޠިލު ގޮތުގަ މުދާ ކެއުން ޙަރާމް ކުރާފަ. އޭގެ ތެރޭގަ އެއީ އޭނަ ޝަރުޢީ ގޮތުން ހުއްދަނޫން އެއްވެސް ވަސީލަތަކުން އޭނަ ހޯދާ މުދަލެއް. އެއީ ރިޝްވަތު ގޮތުން ކަމުގަ ވިޔަސް، އަދި ނާޖާއިޒް ފައިދާ ގޮތުން ކަމުގަ ވިޔަސް، އަދި އޭނު މީހެއްގެ އަތުން އެއްޗެއް ޖަހައިގަތުން ކަމުގަ ވިޔަސް، ކޮންމެ ގޮތަކުން ވެސް އޭނަ އެ މުދަލެއް ނުވަތަ އެއްވެސް ކަހަލަ މަންފާއެއް ޝަރުޢީ ގޮތުން ހުއްދަނޫން ގޮތަކުން އޭނާއަށް ލިބެން ފަށައިފި ކަމުގަ ނުވަތަ ހޯދަން ފަށައިފި ކަމުގަ ނަމަ އެއޮތީ އޭނާ ހަލާކު މަގު އިޚްތިޔާރުކޮށްފަ. އެހެންވެގެން ރިޝްވަތުގެ މި ނަޒާހަތްތެރިކަމުގެ އިދިކޮޅު ސިފަ ކަމުގަ ވާ ރިޝްވަތު ނުވަތަ މި ޙަރާމެއް ޙަލާލެއް ނުބަލާ މީހުން ކަންކަން ޙާޞިލު ކުރުމުގެ މި ނުރައްކާތެރިކަމާ ބެހޭގޮތުން ޢިލްމުވެރިން ދައްކާފައި ވާހަކައިގެ ތެރޭގަ، ރިޝްވަތުގެ މާނައިގެ ތެރޭގަ، އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޝްވަތުގެ މުރާދުގަ ބަޔާންކުރާފަ އެއް ލަފްޒެއް އެއީ السحت އަދި السحق. ސުޙްޤު މީ، ޔަޢުނީ، ސުޙްތަކީ ޤުރުއާނުގަ އައިސްފައި ލަފްޒެއް. އެ ޙަރާމް އެއްޗެހި މުޢާމަލާތުގެ ތެރޭގަ. އެކަމަކު ސުޙްޤު މީ ޢަރަބި ބަހުގަ ރިޝްވަތަށް ބޭނުންކުރޭ ލަފްޒެއް. މި ލަފްޒުގެ މުރާދަށް އަޅުގަނޑު ބަލާލީމަ، އަސްލު ހަގީގަތުގަ މި ނުރައްކާތެރިކަން ވަރަށް ބޮޑު އެއްޗެއް. ސުޙްޤުގެ މާނަޔަކީ އެއްޗެއް ތަޅާ ފިސްކުރުން. އެއްޗެއް ހަލާކުކޮށް، އެއްޗެއް ފަނާކުރުން. އެހެންވީމަ، މި ރިޝްވަތެއް ނޫނިޔާ މިދެންނެވި ކަހަލަ ނާޖާއިޒް މުޢާމަލާތްތައް އަޅުގަނޑުމެން ތެރޭގަ ޢާއްމުވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ނަތީޖާއަކަށް ވާނީ ކޮންކަމެއް؟ އޭގެ ނަތީޖާއަކަށް ވާނީ އެ ތަނެއް، އެއީ އެ ތަނެއް އެއްކޮށް ފިސްވެ ހަލާކުވެގެން ދިޔުން. އެ މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ، އެއީ މި މުޖްތަމަޢެއްކަމުގަ ވާނަމަވެސް، އަދި ނިޒާމެއްކަމުގަ ވާނަމަވެސް، އަދި މީހެއްކަމުގަ ވާނަމަވެސް، އަދި ކޮންމެ އެއްޗެއްކަމުގަ ވާނަމަވެސް، އެތަނެއްގަ މި ސުޙްޤު ޢާއްމުވެއްޖެ، މާނަ ރިޝްވަތު ޢާއްމުވެ، ނާޖާއިޒް މުޢާމަލާތްތައް ޢާއްމުވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ ކޮންމެ ފަރާތެއްކަމުގަ ވިޔަސް، ޢާއްމުވެއްޖެ ކަމުގަ ވާނަމަ، އެއޮތީ އެއްކަލަ ހަލާކުގެ ދެ އުޑިކިބައިގެ ދޭތެރޭގަ އޮތީ މުޖްތަމަޢު. އެއީ ސުޙްޤުވެގެން މާނައަކީ ޗިސްޗިސްވެގެން ފަނާވެގެންނޭ އެދަނީ. އެ މުޖްތަމަޢެއްކަމުގަވެސް އަދި ނިޒާމެއްކަމުގަވެސް މީހެއްކަމުގަވެސް އަދި އެއީ ކޯޓެއްކަމުގަވެސް ޝަރުޢީ ނިޒާމެއްކަމުގަވެސް އަދި ކޮންމެ ތަނެއްކަމުގަ ވީނަމަވެސް އެތަނަކަށް މިދެންނެވި ކަހަލަ ނާޖާއިޒް މުޢާމަލާތް ވަދެއްޖާ އެއޮތީ އެ ފަނާވުމުގެ މުޢާމަލާތް ތެރޭގަ. އަޅުގަނޑުމެންނަށް އެނގޭނެ ދެ އުޑިކިބައިގެ ދޭތެރޭގަ އެއްޗެއް ޠާހިރުވެއްޖާ ދެން ދެފަރާތުން އޭތި އެނބުރެމުން ދިޔަ ވަރަކަށް އޭގެ ތެރޭގަ އެ އެއްޗެއް ފަނާވެގެން ދާނެ މެދުގަ އޮތް އެއްޗެއް. އެހެންމަ މިދެންނެވި ކަހަލަ ނާޖާއިޒް މުޢާމަލާތްތައް ނަޒާހަތްތެރިކަން ބެލުމެއް ނެތި، ޙަރާމެއް ޙަލާލް ބެލުމެއް ނެތި، މިދެންނެވި ބާވަތުގެ ކަންކަން ޙާޞިލު ކުރަން ފަށައިފިއްޔާ އެއޮތީ އެ ތަނެއް އެ ދެ އުޑިކިބާގެ ދޭތެރޭގަ ފަނާވެގެން ހަލާކުވެ އެދަނީ. އެހެންވެގެން މި އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، إذا دخلت الرشوة من الباب خرجت الأمانة من القوة. ގޭގެ ދޮރުން ރިޝްވަތު ވަދެއްޖެ ކަމުގަ ވާނަމަ، ނަޒާހަތްތެރިކަން ބެލުމެއް ނެތި، ޙަރާމް ޙަލާލުގެ މުޢާމަލާތްތައް ގޭގެ ދޮރަކުން ވަދެ، ރިޝްވަތު ގޭގެ ދޮރަކުން ވަންނައިރު، އަމާނަތްތެރިކަން ކުޑަދޮރުން ކިޑިކީން ފިލާނެ. އޭގެ މާނައަކީ އެއް ގެއެއްގަ، އެއް މުޖްތަމަޢެއްގަ، އެއް ތަނެއްގަ ރިޝްވަތާއި އަމާނަތްތެރިކަމާ ޖަމައެއް ނުވާނެ. ޖަމައެއް ނުވާނެ. އެއީ ކޮންމެ ތަނެއްކަމުގަ ވެސް. އެއީ އަމިއްލަ މީހާގެ ގެކަމުގަ ވީނަމަވެސް، އަދި އޮފީހެއްކަމުގަ ވީނަމަވެސް، އަދި ޝަރުޢީ ކޯޓެއްކަމުގަ ވީނަމަވެސް، އަދި އެނޫން ތަނެއްކަމުގަ ވީނަމަވެސް، އެތަނަކަށް ރިޝްވަތު ވަދެއްޖެ ކަމުގަ ވާނަމަ އަމާނަތްތެރިކަން އޮތީ ގެއްލިގެން ގޮސް. އެހެންމަ އެއީ ބިރެއްފަދަ އެއްޗެއް، މާނައަކީ ގޭގެ ދޮރުން ރިޝްވަތު ވަންނައިރަށް ކުޑަދޮރުން ކިޑިކީން އަމާނަތްތެރިކަން ފިލާގެން ރައްކާވެގެން ދާނެ އޭގެ މާނައަކީ. އެހެންމަ އަޅުގަނޑުމެންނަކަށް މިދޭތި ޖަމައެއް ނުކުރެވޭނެ. އެއީ ތަނެއްގެ ހަލާކު، ތަނެއްގެ ކެންސަރު އެއީ އެ މުޖްތަމަޢަކަށް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެއާ ނުލާ ދެން ހަމަ އެއްވެސް ކަމެއް ޙާޞިލުވެގެން ނުދާނެ. އަޅުގަނޑުމެންނަށް މި ރިޝްވަތު މި ލަފްޒަކީ ދެން ވަރަށް ގިނަ މި ފަހަކަށް އަދި ޚާއްޞަކޮށް މި ފަހަކަށް އައިސް އިވިގެން ދާ ލަފްޒެއް. ޚާއްޞަކޮށް އަނެއް ސިޔާސީ މައިދާނުގަ ވަރަށް ގިނަ މި ލަފްޒު އެކަކު އަނެކަކަށް މި ބޭނުން ކުރަމުންދާ އަޑު އިވިގެން ދަނީ. ސިޔާސީ އެކި އެކި މީހުން ރިޝްވަތު ދޭ ވާހަކަ ނޫނީ ރިޝްވަތު ހިފާ ވާހަކަ. މި ދެން އަޅުގަނޑުމެންނަށް އޭގެ ތެދެއް ދޮގެއް އެނގެނީކީ ނޫން ވާހަކަ އަޑު އިވިގެން ދާ ލަފްޒެއް މި ވަރަށް ގިނަ. ދެން ބައެއް މީހުން މި ރިޝްވަތުގެ ބައެއް ކަންތަކަށް ހަދިޔާއޭ ވެސް އެބަ ކިޔާ. ހަދިޔާ. އެހެންމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ސުވާލު ކޮށްލަން ބޭނުންވޭ މި ރިޝްވަތާ މި ހަދިޔާއާ ކޮބާ ތަފާތަކީ؟ އާދެ، މިހާރު މި ޒަމާނުގަ ތަފާތު ނަންތައް ދޮއްތަ މި ހުންނަނީ. މިހާރު އޭގެ ނަން ބަދަލުވުމަކުން އޭގެ އަސްލު ހަގީގީ ކައިފިޔަތެއް އަދި އޭގެ ހުކުމެއް ބަދަލެއް ނުވާނެ. މިހާރު ކޮފީއާ، ސަޔާ، ތި ވިދާޅުވާހެން ހަދިޔާޔާ، އެހެން ނޫންތޯ؟ ތަފާތު ނަންނަމުގަ މި ކިޔަނީ. އެހެންވެ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރާފަނީ هدايا العمال غلول. ދައުލަތުގެ ވަޒީފާއެއްގެ ސަބަބުން އެމީހަކަށް ލިބޭ ހަދިޔާ، އެއީ ޣުލޫލުގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް، އެއީ ޙަރާމް އެއްޗެއްގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. އެއީ އެ ވަޒީފާގެ ސަބަބުން ލިބޭ ހަދިޔާއެއް ކަމަށް ވެއްޖާ. މިސާލަކަށް މީހަކު ކުރެދާނެ އެ ވަޒީފާއަކީ އޭނަ ވަނުމުގެ ކުރިން ވެސް އާއްމުކޮށް ދެމީހުން ހަދިޔާ ބަދަލުކުރާ. އެކަމް އޭނާއަށް ހަދިޔާ ލިބޭ ނުވަތަ ސައި ލިބޭ ނޫނީ އޭނާއަށް ކަންކަން ފަސޭހަވެގެންދާ ސަބަބަކީ ހަމައެކަނި އޭނާގެ ވަކި ވަޒީފާއެއްގަ ހުރުން ކަމުގަ ވަންޏާ، އެއީ ނާޖާއިޒް ގޮތުން، ޝަރުޢީ ގޮތުން ހުއްދަނޫން ވަސީލަތަކުން ލިބޭ ފައިދާއެއް ކަމުގަ ވެއްޖާ، މިފަދަ ހާލަތެއްގަ އެ މުއާމަލާތް ވެގެންދާނީ ޙަރާމް މުއާމަލާތުގެ ތެރެއަށް. އަޅުގަނޑުމެން އެންމެން ދަންނަ ވާހަކައެއް ދޮއްތޯ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޒަކާތް ނެގުމަށްޓަކާ ފޮނުއްވި ބޭކަލެއްގެ ވާހަކަ، އިބްނު ލުތުބިއްޔާގެ މަޝްހޫރު ރިވާޔަތެއް ޙަދީޘެއް ވާރިދުވެގެން އައިސްފައި. ފޮނުއްވި މި ޒަކާތް ނެގުމަށްޓަކާ ފޮނުއްވީމަ އެކަލޭގެފާނު އެބޭފުޅަކު ވަޑައިގެން މި ޒަކާތު ގޮތުގަ ގެނައި މުދަލުގެ ތެރެއިން އެއްބައި ސަރުކާރަށް ދެއްވާފަ އަނެއްބައި ނަގާފަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަންނަވަނީ މީ، މިހިރީ ދައުލަތަށް ޒަކާތު ގޮތުގަ ދީފަ ހުރި އެއްޗިއްސޭ މީހުން. ދެން މިހިރަ އެއްޗިއްސަކީ ތިމަންނައަށް މީހުން ހަދިޔާއަށް ދީފަ ހުރި އެއްޗިއްސޭ. އެހެންވެގެން، އެހެން އަނެއް އެބޭކަލަކު ދެންނެވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމާ ކޯފާ ވަޑައިގަތް. ދެން މިންބަރަށް އަރާވަޑައިގެން މީސްތަކުންނާ މުޚާޠަބު ޙަދީޘް ކުރެއްވި. ތިމަން ކަލޭގެފާނު ދައުލަތުގެ މަސައްކަތެއް ޙަވާލު ކުރައްވާފަ ތަންތަނަށް ފޮނުވި ބައެއް ބޭފުޅުން، ބައެއް މީހުން އައިސް ބުނޭ މިހެން. މިހިރީ ދައުލަތަށް ހުރި އެއްޗެއް، ދެން މިހިރީ ތިމަންނަ ހަދިޔާ ހުރި އެއްޗިއްސޭ. އޭނާ، އޭނާގެ މަންމަގެ ގޭގަ، ބައްޕަގެ ގޭގަ ނިކަން އިށީނދެބަލާށޭ، އޭނަ މީހުން ހަދިޔާ ހިފައިގެން އާދޭތޯ. އެހެންވީމަ، އޭގެ މާނައަކީ އޭނައަކީ ދައުލަތުގެ މަޤާމެއްގަ ހުންނަ މީހަކަށް ވީތީ އޭގެ ސަބަބުން ލިބޭ ހަދިޔާއެއް. އެހެން ވެއްޖާ، އެއީ އަދި ހަދިޔާ ކިޔަސް ކޮންމެ އެއްޗެއް ކިޔަސް އެވާނެ ރިޝްވަތަކޭ، ނާޖާއިޒް ފައިދާއެއް އޭގެ ސަބަބުން ޙާޞިލުވެގެން ދާތީ. ދެން އަސްލު ހަދިޔާއަކީ މީހާ އޭނާގެ އަމިއްލަ މުދަލުން، އޭނާގެ ހިތްހެޔޮކަމާއެކު މީހަކަށް ދޭ އެއްޗެއް އެވާނީ ހަދިޔާއަކަށް. އެހެންނަމަވެސް މި ނާޖާއިޒް ގޮތެއްގަ ލިބޭ ކޮންމެ އެއްޗެއް އެވާނީ ރިޝްވަތު ތެރޭގަ. އެހެންވެގެން ޢިލްމުވެރިން ބަޔާން ކުރާފަނީ މި ރިޝްވަތުގެ ތަޢާރަފު ތެރޭގަ އެއީ މި ބާޠިލެއް ޙައްޤެއް ނިގުޅައިގަތުން، މާނައަކީ ޙައްޤު އެއްޗެއް އެ ބާޠިލު އެއްޗެއް ގޮތުގަ ގެއްލުވާލުމަށް ނޫނީ ބާޠިލު އެއްޗެއް ޙައްޤު އެއްޗަކަށް ހަދައިގަތުމަށް މީހުން ކުރާ ކޮން މުޢާމަލާތެއް އެއީ ރިޝްވަތުގެ މުޢާމަލާތެކޭ. އެހެންވީމަ، އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަނީ، އެމީހުންގެ ނުރައްކާތެރިކަން ބަޔާން ޙަދީޘް ކުރާފަނީ، لعن الله الراشي والمرتشي. ރިޝްވަތު ދޭ މީހާއަށާ ރިޝްވަތުގަ ހިފާ މީހާ ﷲ ލަޢުނަތް ލެއްވިއޭ. އަދި އެހެން ރިވާޔަތެއްގަ އައިސް، والرائش، ރާއިޝަކީ ރިޝްވަތާގެން ދެމީހުން ދޭތެރޭގަ ހިނގާ މީހާ، އެ ހުށައަޅާ މީހާ. އެކަކު ދެނީ އޭނާގެ ފަރާތުން އަނެކަކު މި ހިފައިގެން ދެން. އެހެން ވެއްޖާ އޭނާއަކީ އެ މުޢާމަލާތުގަ ހަމަ ގެއްލިގެން ދާނެ މީހެއް، އަދި އެ ލަޢުނަތުގަ ޝާމިލުވެގެން ދާނެ މީހެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ރިޝްވަތު އެ މުޖްތަމަޢެއްގަ ޢާއްމުވެއްޖެ ކަމުގަ ވާނަމަ، އެ މުޖްތަމަޢެއް އެވަނީ ކުރިން ދެންނެވިހެން ހަލާކުގެ މަގުތައް އިޚްތިޔާރުކޮށްފަ. އަދި މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 41 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ ނަޒާހަތްތެރިކަން. އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. ޝޭޚް، އަޅުމެންނަށް އިވިގެން މިދިޔައީ ހަމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި ޙަދީޘްގަ އަދީގަ މި ރިޝްވަތުގެ ނުބައި، ރިޝްވަތު ހިފާ މީހާ ދޭ މީހާ އަދި އެކަމުގަ ޝާމިލުވާ އެންމެންވެސް ވެގެން ﷲގެ ލަޢުނަތް ހުރި ވާހަކަ އިވިގެން މިދިޔައީ. ދެން އަޅުމެންނަށް އަނެއް އެންމެސް ވަރަށް ފަސޭހަ ލަފްޒަކަށް ވެއްޖެ މީތި އިވި، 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 އިވި. ދެން އަނެއްހެން މީތި މާ ބޮޑު ކަމަކަށް ނޫން މިހާރު ބެލެވެނީކީ. އެހެންވެސް ކިތަންމެ ބޮޑަކަށް އާއްމުވިޔަސް އަދި ކިތަންމެ ވަރަކަށް އިވުނަސް އަދި މި ކަންފަތަށް ކިތަންމެ ވަރަކަށް ލުއިވިޔަސް ޝަރީޢަތުގަ އޮންނާނީ އެ އޮންނަ ވަރަކަށް ދެއްތޯ؟ އާދެ. އާދެ، އެއީ އަނެއް މި އަޅުގަނޑުމެން ތެރޭގަ އާއްމުކޮށް މި ފަހުޒަމާނަށް އައިސް ކަންކަން ބަދަލުވެގެން ދާނެ ވާހަކަ ބަޔާން ކުރާ ރާ އެއްޗިސް އެހެން ނުވަތަ ބަނގުރާ އެއްޗިސް އެހެން ނަންތައް ކިޔާގެން އެއްޗިހި ބޮއެ ހަދާނެ. އެހެންވީމަ، މި ބާވަތުގެ މުޢާމަލާތްތައް އެ ތަފާތު ގޮތްގޮތަށް މި ނަންތަކާ އެއްޗިހި ބަދަލުކޮށްގެން މީހުން އެ މުޢާމަލާތްތައް ކުރަން ހަދާނެ. އެ ވާގޮތަކީ އިންސާނާގެ ނަފްސަކީ ވަރަށް ފާޑެއް އެއްޗެއް. އިންސާނާގެ ނަފްސަށް އެއްކަލަ ނުބައި ޢަމަލެއް ކަމަށް ދެކިގެން އިންސާނާއަށް ކުރަން ތަންކޮޅެއް އުނދަގޫވާނެ. އެހެންވީމަ ޝައިޠާނާ މި ހަދާދޭ ގޮތަކީ މި ރީތިކޮށްލަ. މި ރީތިކޮށްލަދޭ، ރީތިކޮށްލާ ގޮތަކީ މިހާރު މި ހާލަތުގަ ދެން ހަމަ މައްސަލައެއް ނޫނޭ އެކީ. ދެން މިހެން އޮތް ކަމެކޭ. ދެން މިހެންނޭ މިކަން މިއޮތީ. އެހެންވީމަ، ޝަރުޢީ ގޮތުން ވެސް މީތި މި ހާލަތުގަ ހުއްދަވާނެ. ކޮންމެސް ހާލަތެއް، ކޮންމެސް ކަހަލަ މަސްލަހަތެއް، ކޮންމެސް ކަހަލަ މި ހުކުމެއް އޭތި އެހެން ގޮތަކަށް މީހާގެ ނަފްސަށް ޒީނަތްތެރިކޮށްދޭ. އެހެންވީމަ ޒީނަތްތެރި ކޮށްދިނީމަ ދެން އޭނަ އެކަން ކޮށްލަނީ ވަރަށް ފަސޭހަ. އެކަމަކު އޭނަގެ ފިޠުރަތުގަ ކުރިން ހުރި ސިފައިގަ ހުރެއްޖެ އޭނަ ގަބޫލުކުރާނެ މި ގޯހެއް. އެހެންވީމަ، އެ ޝައިޠާނާ އަބަދުވެސް ކަންތައްތައް ކުރާގޮތް، ކަންކަން އަބަދުވެސް އޭނަ ޒީނަތްތެރި ކޮށްދޭނެ މީހުންނަށް އޭގެ މި، އަނެ، މި ސިފަ އެހެން ގޮތަކަށް ބަދަލު ކުރުމަށްޓަކައި. އޭރުން އެ ހިސާބުން ފެށިގެން މީހާ އެ ޢަމަލު ކުރަމުންދާނީ އޭނާއަކަށް އެއްވެސް ކަހަލަ އުނދަގުލެއް އޭގަ ނެތި. އެހެންވީމަ މި ފެތުރިފަ އޮތުމަކުން އަސްލު ބަދަލެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް މި އާންމުކޮށް މި ފެތުރިފައި ވަރު ބަލާލާފިކަމުގަ ވާނަމަ، ވަރަށް ގިނަ މީހުން ދައްކާ ވާހަކަ މި ނާޖާއިޒް ފައިދާތަކުގެ ވާހަކަ، މީހުން ނަޒާހަތްތެރިކަން ނެތްކަމުގެ ވާހަކަ ވަރަށް ގިނަ މީހުން އަޅުގަނޑުމެން ދައްކާ ވާހަކަ. އެހެންނަމަވެސް، ދައްކާ އިރުގަ މި ކޮންމެ މީހަކުވެސް، ވަރަށް މަދު މީހަކު ނޫނީ، އަޅުގަނޑުމެން ކޮންމެ ގިންތިއަކަށް ބެލިކަމުގަ ވެސް، ވަރަށް މަދު މީހަކު ނޫނީ ފައިސާގެ މުއާމަލާތްތައް އައިމަ ހަމަ މަކަރާ ހީލަތާ ހަމަ ވެދޭ. އޭގެ މާނައަކީ، މުޅި މުޖްތަމަޢުގެ ހުރިހާ ގިންތިއެއްގަ މީތި ވަކިއްޕާ އޮތީމޭ މިހެން މިކަން ވަނީ. އެންމެ ޅައިރުން ފެށިގެން ގޮސް، ކުޑަކުދިން ކަމުގަވެސް، ޒުވާނުން ކަމުގަވެސް، މުސްކުޅިން ކަމުގަވެސް، އަދި ކޮންމެ ތަނެއް ކަމުގަވެސް މި ވަދެފަ މިއޮތީ ވަރަށް ބޮޑަށް. ވަނީ ވާގޮތަކީ، އެ އެއްޗެއް އާންމުވެއްޖާމަ ދެން ނުވާނެ އެހާ ބޮޑު ކަމަކަށް ދޮއްތަ. އެހެންވީމަ ނުބައި ކަމަކަށް ނުވެސް ދެކޭނެ ދޮއްތަ. ނުބައި ކަމަކަށް ނުވެސް ދެކޭނެ މުޖްތަމަޢު އެކަން އާންމުވެއްޖެ ކަމަށް ވާނަމަ. އެއީ ހަގީގަތުގަ މައްސަލައެއް. އެކަމަކު އަޅުގަނޑު ބަލަމާ ހިނގާ، ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަޔާތްޕުޅުގަ އެއްފަހަރަކު އެކަލޭގެފާނު ކުރެއްވި ހަނގުރާމައެއްގަ، ދަތުރުމަތީ އުޅުމުން ބޭކަލަކު ނިޔާވަނީ. ނިޔާވެގެން އެބޭކަލެއްގެ ކަށުނަމާދު ކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ގެނެވުނީމަ އެކަލޭގެފާނު އެބޭފުޅެއް ކަށުނަމާދު ނުކުރެއްވި. ކަށުނަމާދު ކުރަން މަނާ ޙަދީޘް ކުރެއްވި. ތިބާމީހުން ތިބާމީހުންގެ ސާހިބު މީހާ ކަށުނަމާދު ކުރާށޭ. އެބޭފުޅުން އެނގިވަޑައިގެންފި ކޮންމެސް ކަހަލަ މައްސަލައެއް މީގެ އެބައުޅޭ. އެންނު ބައެއްފަހަރު ދަރަންޏެއް އޮތްޖާ ނޫނިޔާ މިކަ ކޮންމެސް ކަމެއް އެބައުޅޭ. އެބޭފުޅުން ބެއްލެވި ކޮބާތޯ މީގަ މައްސަލައަކީ. އެކަލޭގެފާނު ކީއްވެގެންތޯ އެކަލޭގެފާނާ އެއްކޮށް ހަނގުރާމައެއްގަ ނިކުމެވަޑައިގެން އުޅުނު ބޭފުޅަކު ކަށުނަމާދު ނުކުރޭ. ދެން އަޞްޙާބުބޭކަލުން ބައްލަވަނީ، ބައްލަވާއިރު ވާގޮތަކީ ޣަނީމާ މުދަލުގެ، ޣަނީމާ މުދަލުގެ ގޮތުން އެއްކުރެވިފައި ހުރި މުދާ އެއީ ދައުލަތުގެ މުދާ އެއްޗިހި ބަހާފަ މީހުންނަށް ދިނީމަ ދޮއްތަ ހުއްދަވާނެ. ދިނުމުން ކުރިން މީހުން އަމިއްލައަކަށް ނެގޭނެ. މި ޣަނީމާ މުދަލުގެ ގޮތުގަ އެއްކުރެވިފައި ހުރި މުދަލުގެ ތެރެއިން ތިނޯހެއް މީނަ ނަގާފަ އޮތީ. އޭނަގެ ދަބަހުގެ، އޭނަގެ ސާމާނު ތެރެއިން ފެންނަނީ ޣަނީމާ މުދަލުގެ ތެރެއިން ބެހުމުގެ ކުރިން އޭނަގެ އެ މުދަލުން ނަގާފައި ތިނޯހެއް. އެ ހާދަ ކުޑަކުޑަ އެއްޗެއް. ތިނޯހެއް. ތިނޯހެއްގެ ވާހަކަ މި ދައްކަނީ. ތިނޯހެއް އޭނަ ނަގާފަ އޮތުމުގެ ސަބަބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭނަ ކަށުނަމާދު ކުރުން މަނާވެގަތީ. މި ދައްކަނީ ތިނޯހެއްގެ ވާހަކަ. މި ތިނޯސްތޯ އަޅުގަނޑު މި ކިޔަނީ. ސުބްޙާނަﷲ. އެހާ ވާހަކައެއް ނުރައްކާތެރި ކަމެއް އަސްލު ހަގީގަތުގަ މި ނުހައްގުން މުދަލެއް ހޯދައިގަތުމަކީ. އެހެންވީމަ އެ އަޅުގަނޑު މި ކަނީވެސް އެ ދޮއްތޯ. އެ މި ބޮނީވެސް. ހަމަ ކީރިތި ޤުރުއާނުގަ ދަރިންނަށް ވެސް ދަރިންނަށް ވެސް މިދެނީ އެއްޗިހި، ކާން ވެސް މިދެނީ އެއްޗިހި. އެހެންވީމަ އަބަދުވެސް ފެންނާނެ މިކަހަލަ މުއާމަލާތަކަށް ބަޔަކު ވަދެއްޖެ ކަމުގަ ވާނަމަ އެ ހިސާބުން ފެށިގެން އެއޮތީ ނުފުދިން އަބަދުވެސް އުޅެންޖެހޭ. އެހެން ނޫންތަ؟ ނުވެގެން އުޅެންޖެހޭނީ. ހެޔޮ ކިތަންމެ ބައިވަރެއް ނެތްކަމަށް އަނެއްކާވެސް އޮންނާނެ ހަމަ. ކިހިނެއްތޯ މިސާލަކަށް މި ދުނިޔެ މަތީގަ އެ މީހާއަށް އޭގެ އަނެއް އަސަރު އެނގޭނެތޯ ނޫނީ ފެންނާނެތޯ؟ ދުނިޔެއަކީ ޖަޒާ ދެއްވާ ތަނެއް ނޫން. ދެން އަޅުގަނޑުމެންނަކަށް ސީދާ އޭނަ ކުރާ ކޮންމެ ކަމެއްގެ ޖަޒާ ދުނިޔޭގަ ފެންނާނެއެކޭ އެހެން ނުކުރޭނެ ދަންނަވާކަށް. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދި އުޅޭ ކަމަށް ވެއްޖިއްޔާމު އެކަލާނގެ އޭނާޔަށް މުހުލަތެއް ދެއްވާނެ. އެމީހަކަށް މުހުލަތެއް ދެއްވާނެ. އެކަމަކުވެސް ﷲ އިހުމާލުވެވޮޑިއެއް ނުގަންނަވާނެ. އޭގެ މާނަ ކޮންމެސް ދުވަހަކުން ހިއްޕާނެ. އެއީ އަދި އާޚިރަތުގަ ކަމަށް ވިޔަސް. މީހުންގެ މުދާ ބާޠިލު ގޮތުގަ ކަމުންދާ މީހުން، ރިޝްވަތާ، މަކަރާ، ހީލަތާ، ޚިޔާނާތާ، އަދި އެނޫން ވެސް މީސްމީހުން އަނިޔާކުރާ މީސްމީހުން. އެބާވަތުގެ މީސްމީހުން އެއްވެސް ކަހަލަ އަދަބެއް ނެތި މިހެން ދުނިޔެ ވަކިވެގެން ދާތީ އެމީހުންގެ ބުއްދިން ވިސްނީ މިހެންނެއް ނުވާނެ މިކަމެއް. ކޮންމެސް ދުވަހެއް އަންނަން ޖެހޭ އެބަ. މީހުންނަށް އަދުލު އިންސާފު ލިބޭނެ، މާނައަކީ އެމީހުންނަށް އޭގެ ހައްގު ލިބޭނެ ދުވަހެއް. އެހެންވީމަ އެގޮތުން ބެލިޔަސް މި އޭގެ ހައްގު ޖަޒާ ލިބޭނެ ދުވަހު ހަމަ ގައިމުވެސް އަންނާނެކަން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަމެއް. ކުރިން އަޅުގަނޑުމެން ދެއްކި ރިޝްވަތުގެ މާނާގެ ތެރޭގަ ޢިލްމުވެރިން ބަޔާންކުރާފަ ރިޝްވަތުގެ ކަލިމާގެ އެއް މުރާދެއް ގޮތުގަ އެއީ އަލް ބިރްޠީލް. ބިރްޠީލް އެއީ މި ޢަރަބި ބަހުގެ ލަފްޒެއް. އޭގެ މާނައަކީ މި ހިލަ، ދިގުކޮށް ހުންނަ ހިލައެއް ބިރްޠީލަކީ. ދިގުކޮށް ހުންނަ ހިލައެއް ބިރްޠީލަކީ. މި ރިޝްވަތަށް ބިރުތީލަ މި ކިޔަނީ މިއާ ހުރި ގުޅުންކަން ޢިލްމު ވިދާޅުވަނީ ވާގޮތީ ބިރުތީލަކީ މި ހިލަޔަކީ ދިގުކޮށް އޮންނަ ހިލައެއް. މީތި އަނގަޔަށް ޖެހީމާ ދެން އޭނަޔަކަށެއް އެ ކަންކަމުގަ ހައްގު ބަހެއް ބަޔާން ނުކުރެވޭނެ. އެއީ ގާޒީއެއްކަމުގަ ވިޔަސް އަދި ކޮންމެ މީހެއްކަމުގަ ވިޔަސް ކަންކަމުގަ އޮންނަ ރަނގަޅު ހައްގު ގޮތް ބަޔާން ނުކުރެވޭނެ. އެ ވާގޮތީ އަނގަޔަށް އެބަ އެއްޗެއް ޖަހާފަ. ހިލައެއް ޖަހާފަ. އެހެންވީމަ، ގާޒީއަކު ރިޝްވަތު ހިފައިފިކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ ހިސާބުން ފެށިގެން އެއޮތީ އޭނަގެ އަނގައިގަ އެއްކަލަ ހިލައެއް އޮތީ. އެހެންވީމަ، އެ ރިޝްވަތު ދޭ މީހާގެ ބުނާ ގޮތް އޭނާ ބޭނުންވާ ހުކުމް. ރިމޯޓް އޮންނާނެ އެއްތަ؟ އޭނާ އަތުގަ ރިމޯޓް އޮންނާނެ. ވަރަށް ރަނގަޅު މިސާލެއް ޖެއްސީ. ހަމަ ރިމޯޓް. އޭގެ މާނައަކީ މިހާރު މި އޮޅާލަންވީ، ފަހަތަށް ޖަހަންވީ، ހުއްޓާލަންވީ. އެހެންވީމަ، އެއީ މިކޮޅުން އެ ކަރަންޓް މި ހުންނަނީ. އެހެންވީމަ، ދެން މީގެ ނުރައްކަލެއް ކަންނޭނގެ ކޮބާ؟ މި ނުރައްކަލަކީ މި ކަރަންޓު މަސައްކަތްކުރާ ރިމޯޓް އެއްޗިން ތި ވިދާޅުވާހެން މަސައްކަތްކުރާ ފަރާތްތައް ގިނަ ފަހަރަށް ވާގޮތަކީ މިކޮޅަށްވުރެ ވަރުގަދަ ކަރަންޓެއް އެހެން ދިމާއަކުން ގޮއްސި އެހެން ދިމާއަކަށް އޭނަ އެނބުރިދާނެ. އެހެން ވާގޮތަކީ އެއްވެސް މީހަކަށް ނޯވޭ މީގެ ގެރެންޓީ. އަބަދު ތިމަންނާ އަތުގަ އޭނަ ހުންނާނެ ބާވަ އެހެންނެއް ނޯވޭ. ތިމަންނާ އެކޮޅުން އަރާވަރަށްވުރެ އަނެއްކޮޅުން ގިނަ ވެއްޖިއްޔާ އަނެއްކާ އެތަން އެވުރެ މި ހުންނާނެ. އެ އެނގޭ އެންމެންނަސް. އެހެންވީމަ، އެއީ މިކިޔާ ބިރުތީލް އެއީ ޝިއުރު މާނާގަ އައިސް ހުންނަނީ އެއީ އަނގަޔަށް އެއްޗެއް ޖެހީމަ އެހިސާބުން ފެށިގެން ދެން އަދުލު އިންސާފު ގާއިމް ކުރުން އެހިސާބުން އެދިޔައީ. އެއީ ކުރިން އިބްނު ތައިމިއްޔާ ވިދާޅުވިހެން އެ ތަނެއްގެ ދޮރުން ރިޝްވަތު ވަދެއްޖާމަ އަމާނަތްތެރިކަން ގެއްލުނީ، އަމާނަތްތެރިކަން ގެއްލިއްޖާމަ އެހިސާބުން ފެށިގެން އޮތީ އަދުލު އިންސާފެއް މުޖްތަމަޢަކުން ގެއްލިގެން ގޮއްސަ. އެއީ އަދުލު އިންސާފަކީ މުދަލާ ފައިސާއަށް ގަނެވިއްކޭ އެއްޗެއް ކަމުގަ ވާނަމަ އެ ލިބޭނީ ކާކަށްތޯ؟ އެހެން ނޫންތަ؟ މިލިޔަނުން ބިލިޔަނުން ރުފިޔާ ދިން އަދުލު އިންސާފު ލިބޭ ކަމަށްވެއްޖާ މި ލިބޭނީ މިލިޔަން ބިލިޔަން ރުފިޔާ ހުންނަ މީހަކަށް ނޫން. މުއްސަނދިންނަށް ލިބޭ. މުއްސަނދިންނަށް ލިބޭނީ. އެހެން ވެއްޖާ ފަގީރު ނިކަމެތި މީހާއަކަށް ނޯންނާނެ އަދުލު އިންސާފު ގަންނާނެހާ ރުފިޔާއެއް. އެއީ ގަންނަން ޖެހޭ އެއްޗެއް ކަމުގަ ވެއްޖެ. ހައްގަކީ އޭނަ ރުފިޔާ ދީފަ ގަންނަން ޖެހޭ އެއްޗެއް ކަމުގަ ވެއްޖިޔާމު އެ ވަކި ބަޔަކު ހިފަހައްޓާ މި ތިބެނީ. އެހެން ވެއްޖާމު އެއްކަލަ މި މާކެޓުގަ ހަމަ ވާދަކޮށްގެން ވާދަކުރަން މިޖެހެނީ ކޮން ބަޔަކާތޯ؟ ގައުމުގެ އެންމެ ބޮޑެތި މުއްސަނދިންނަށް ވާދަކޮށްގެން އޭނަގެ ހައްގު އޭނަ މި ހޯދާދޭނެ. އެހެންމަ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑަށް މިއަދު އަޅުގަނޑުމެންގެ އާންމު އަފުރާދުން ވިސްނާ ފިކުރު ކުރަން ޖެހިއްޖެ މި. ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ސަބަބަކީ މި ހަމަތަކާ އުސޫލާ އިންސާފާ އަދުލު އިންސާފާ މި ބައިވަރު ވާހަކަތައް އެންމެން އެބަ ދައްކާ ދޮއްތޯ. ދައްކާއިރުގަ ހަގީގަތުގަ އާންމު އަފުރާދުންނަށް މާ ބޮޑަކަށް މީ ވާނުވާ ނޭނގި ތިބެ، އެމީހުންގެ މަސްލަހަތުގަ، އެމީހުންގެ ހިމާޔަތުގަ، އެމީހުންގެ ރައްކާތެރިކަމުގަ ކަމުގަ އެ ނަމުގަ އެހެން ނަމަވެސް އަނެއްކާސް ހަމަ މި ވެދެގެން އަބަދު ރައްޔިތުންނަށްޓަކާ، ރައްޔިތުންނަށްޓަކާ، ރައްޔިތުންނަށްޓަކާ އަބަދު ހަމަ. އަބަދުސް، އަބަދުސް ރައްޔިތުންނަށްޓަކާ ހަމަ ދާއިރު އެހެން ނަމަވެސް މި ވަންނަނީ ހަމަ އަނެއްކާވެސް ހަމަ މާލީ އެމީހުންގެ ޒާތީ މަސާލިޙްތައް މީގެ ތެރޭގަ އެނބުރެން މިދަނީ. އަޅުގަނޑުމެން އާންމު އަފްރާދުން މީތި ވަރަށް ބޮޑަށް އެނގެން އެބަޖެހޭ. އެ ވާގޮތު އެހެން ނޫނީ ރައްޔިތުން އަބަދުވެސް ގުނބޯ ހެދިގެން. އެހެން ނޫންތޯ ޖަހާ ބެރަކަށް އެންމެ އެއްފަރާތުން. އަޅުގަނޑު އެހެން އެކަހަލަ ގޮތަކަށް މި ދަނީ އިނގޭތޯ. ޖަހާ ބެރުތަކަށް ނަރަމުން، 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 ނަރަމުން ދާންވީ. އެކަމަކުވެސް އެމީހުންނަކަށް ނޭނގެ ވާނުވާ. ދެން އަޅުގަނޑަށް އަސްލު ގަބޫލު ކުރެވޭތޯ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތަށް އަރާ އެއްޗެއް މީ. ކޮބާ ހެއްޔޭ އަސްލު މީ ރައްޔިތުންނަށް އޮޅުވާލާ އެމީހުން ގުނބޯ ހެއްދުމަށް ވަރަށް ބޮޑު ޖަރީމާއެއް އަސްލު ހަގީގަތުގަ. އާންމު އަފްރާދު އެމީހުންނަކީ އެއްކަލަ މީހުންނަށް ދޮގު ހަދާ، މަކަރު ހަދާ، ހީލަތް ހަދާ، އޮޅުވާލާ ބައެއް ނޫންވީމާ، އެމީހުން ކައިރި މީހުން ކައިރި މި މޮޅަށް ވާހަކަ ދައްކާ ވެސް ގަބޫލު ކުރޭ. އަނެއްކޮޅު މިސާލަކަށް ރައްޔިތުން ވެސް ވިސްނާލަން ޖެހޭތޯ މިސާލަކަށް. ވިސްނަން ޖެހޭ. މީހަކު ބުނީމަ މިސާލަކަށް ހަމަ ދާންވީ ގޮސް ތަނެއް ހަމަ ރޯކޮށްލަންވީ. މީހަކު ބުނީމަ ގޮސް މީހަކު މަރާލަންވީ. މީހަކު ޒަހަމް ކޮށްލަންވީ. އާދެ. ދެން އޭނަ ގޮސް މި އޮންނަންވީ 25 އަހަރު 30 އަހަރު ޖަލުގަ. އެކަލަ އޭނަ އަމުރު ކުރި މީހާ ހަމަ އިއްޒަތުގަ. އާދެ. މި އަސްލު، މީނު ދަޅުވަނަ އަސްލު ފެންނަ. އެ ނަޒާހަތްތެރިކަން ގެއްލުނީމަ ތި ވިދާޅުވާ ކަހަލަ ކަންތައްތައް އާންމުވާނެ. އެއީ މީހަކު ވަކި ކަމެއް ކުރަން ބޭނުންވަނީ. އޭނަ އޮންނަން ޖެހެނީ ފިލާ. އޭނާ ބޭނުންވާނެ ކޮންމެސް މީހަކަށް ފައިސާކޮޅެއް ދޭން. އެހެން ނޫން. މީހަކަށް ފައިސާކޮޅެއް ދޭން ވެހޯ މީހެއްގެ މުދަލެއް ހަލާކުކޮށްލަން ވެސް. އެއޮ މީހެއްގެ ފުރާނަ ދުއްވާލަން ކަމުގަ ވެސް ހަމަ އެއްކަލަ ފައިސާ ދިނީމަ އޭތަކަށް އެނބުރޭ ގޮތަށް މުޅި މުޖްތަމަޢުގެ ހުރިހާ ފަރާތެއްގެ މަސައްކަތް މިކުރަނީ. މަސައްކަތް ކުރަން ފަރާތް އޭގެ މާނައަކީ މުޅި ގައުމު އެއްކޮށް އެނބުރޭނީ ކޮން ބައެއްގެ އަތްދަށުގަތޯ؟ ފައިސާގެ އަތްދަށުގަ އެނބުރޭނީ. ހައްގާ އަދުލު އިންސާފާ ހުރިހާ އެއްޗަކީ ހަމަ ފައިސާ ކަމުގަ ވެގެން ދާނެ. އެހެންމަ އޭތި އެ ހޯދުމަށްޓަކާ ހަމަ އެ ވަރަށް ރީއްޗަށް އެބަ ކުރަންވީ ކޮންކަމެއް؟ ކޮންކޮން ފައިސާ ހޯދަން. ފައިސާ ހޯދާފިޔާމު ހުރިހާ ތަނެއް ވެސް އެނބުރޭނެ، ހުރިހާ މުއައްސަސާ ވެސް އެނބުރޭނެ، ހުރިހާ ފަރާތަކަށް ވެސް އެ ޖެހީމަ އަސަރު ކުރާ ކަމަށް ވެއްޖިއްޔާ މި ހިސާބުން ފެށިގެން އެ ގައުމެއްގަ އޮންނާނީ މި ގެއްލި ހަލާކުވެފަ. އެ ނިކަމެތި މީހާ އަބަދުވެސް މުޖްތަމަޢުގަ ނިކަމެތިވެ ޚަރާބުވެގެން ދާނެ. އެހެންނަމަވެސް، މި ނަމުގަ އެމީހުންގެ މަސްލަހަތަށްޓަކާ ގައުމުގެ މުއްސަނދި މަސައްކަތް ކުރަމުން ދާނެ. އެހެންނަމަވެސް އަސްލަކީ މީ ހަމަ އެ ބޭބޭފުޅުންގެ ޒާތީ މަސާލިޙްތަކާ ގުޅުންހުރި ކަންކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ އޮންނަ 30 މިނިޓް މި ސިލްސިލާގެ 41 ވަނަ ޕްރޮގްރާމް. މިރޭގެ މައުޟޫޢަކީ ނަޒާހަތްތެރިކަން. އަޅުގަނޑުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މި އިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް ޝޭޚް. އަޅުގަނޑު ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަޖެހެނީ ނަމަވެސް ހަމަ މި ފަހު ސުވާލު ދަންނަވާނެ އިނގޭތޯ. ދެން އަނެއް ރިޝްވަތު ހިފުމަކީ އަދި ރިޝްވަތު ދިނުމަކީ ހަމަ ގައިމުވެސް ހަމަ ވަރަށް ގިނަ ބައެއްގެ ހައްގުތަކާ ގުޅިފަ ހުރި ކަންތައް ދެއްތޯ. ދެން އަނެއް ދެން ކޮންމެއަކަސް މިހެން އުޅެމުން އުޅެމުން ދެން ރިޝްވަތުގެ ކަންތައް ވެސް މިހެން ކޮންމެސް ވަރަކަށް މިހެން ޖެހި، އެކަމުގަސް މި ޝާމިލްވެ. ދެން ވަކި ހިސާބަކުން ދެން އޭނަ މި އެނގެނީ ދެން ހަމަ މީގެ ނުބައިކަމާ ނުރައްކާތެރިކަމާ. ދެން އޭނަ މި ބޭނުންވަނީ ދެން ވަހަކަ ﷲ އަށް ތައުބާވާން. ކޮބާތޯ އެ ފުރުސަތު އެބައޮތްތޯ؟ ކިހިނެއްތޯ އެކަންތައް އޮތީ؟ އާދެ، މި ކޮންމެ އިންސާނަކީ ވެސް ކުށްކުރެވޭނެ މީ. كل بني آدم خطاء وخير الخطائين التوابون. ކޮންމެ އިންސާނަކީ ވެސް ކުށްކުރެވޭނެ މީ. އަދި އެންމެ ހެޔޮ މީހަކީ ކުށުން ތައުބާވާ މީހާ ޙަދީޘްގަ ބަޔާން ކުރާ ކަމަށް. އެހެންވީމަ ކޮންމެ މީހަކަށް އެ ފުރުސަތު އޮންނާނެ. އެ ނުރަނގަޅު ގޮތުގަ އެއްޗެއް ހޯދިއްޖެ ކަމުގަ ވާނަމަ އެއިން މީހާ ސަލާމަތްވުމަށް ރައްކާތެރި އަލުން އަނބުރާ މީހާ ހެޔޮގޮތަށް އައުމުގެ ފުރުސަތު ކޮންމެ މީހަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދެއްވާފަ. އަދި އަމުދުން ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މަޤްބޫލު މީހެއްކަމުގަ ވުމަށްޓަކާ، އޭނާ އެ ނުބައިގޮތުގަ ހޯދާފަ ހުރި އެއްޗެހިން ރައްކާތެރިވެ މީހާގެ ނަފްސު އެބަޖެހޭ ޠާހިރު ކުރަން. އެހެން ނޫންތަ؟ އެއީ މި ވަރަށް މަޝްހޫރު ހާދިސާއެއް. ކިތަންމެ މިނެޓްތޯ އިނީ އަޅުގަނޑަށް؟ ކުރިއަށް. ވަރަށް މަޝްހޫރު ހާދިސާއެއް މި އަބޫބަކުރުފާނުގެ ހާދިސާއެކޭ. އަޅުގަނޑު ވަރަށް ވިސްނާލަންޖެހޭ. އެކަލޭގެފާނުގެ ޚާދިމަކު މަސައްކަތްކޮށް އުޅުނު ބޭކަލެއްގެ މި ރިޒުޤުން ބައެއް ފަހަރަށް އެކަލޭގެފާނު ފަރީއްކުޅުއްވާ އުޅުއްވާ ވާހަކަ ވާރިދުވެގެން އައިސް ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މި ރިވާޔަތް ނަޤުލު ކުރާފަ. އެއްދުވަހެއް ގެނައި އެއްޗެއް އެކަލޭގެފާނު ފަރީއްކުޅުއްވި. ފަރީއްކުޅުއްވީމަ މި ޚާދިމް މީހާ ބުނަނީ އެނގޭ ތީ ކޯއްޗެއްކަން. ތިމަންނަ މި ޖާހިލީ ޒަމާނުގަ ކާހިނުކަން ކޮށްގެން ހޯދާފަ ހުރި އެއްޗެކޭ ތީ ކަލޭގެފާނު ތި ފަރީއްކުޅުއްވީ. ދެން އެކަލޭގެފާނު އިނގިލިފުޅު އެކަލޭގެފާނު ކަރުތެރެއަށް ލައްވާފަ ހޮޑުލެއްވި. ހޮޑުލާ މަސައްކަތް ކުރަން ފެށީމަ، ބައެއް، މީގެ އަސްލު ރިވާޔަތް ބުޚާރީގެ އައިސްފަ އަދި ބައެއް އެހެން ރިވާޔަތްތައް އައިސްފަ. އެކަލޭގެފާނު ހޮޑުލެއްވިކަމުން ޞަޙީޙު ބުޚާރީގެ އައިސްފަ އެއްޗެއް އެތެރޭގަ އޮވެގެން އޭގެ އަސަރު އެކަލޭގެފާނު ހަށިކޮޅަށް ކޮށްފާނެ. އަދި އެހެން ރިވާޔަތްތަކުގަ ބަޔާންވެގެން އައިސްފަވޭ އެކަލޭގެފާނު ވިދާޅުވި ކަމަށް ތިމަންނަގެ ފުރާނަޔާ އެއްކޮށް ނޫނީ އެ އެއްޗެއް ނުނިކުންނާނެ ނަމަ، ފުރާނަޔާ އެއްކޮށް އެ އެއްޗެއް ނެރޭ ހުށީމޭ. އެއީ ތިމަންނަ އަޑުއެހީމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާތީ، "ما نبت من السحت فالنار أولى به." ޙަރާމް އެއްޗަކުން އުފެދިފަ މަސްގަނޑެއް ނަރަކައިން އައުލާކަން ބޮޑޭ. އެހެންވީމަ ތިމަންނަ ބިރުގަނޭ ތިމަންނަގެ ހަށިގަނޑު ތެރޭގަ އެ އެއްޗެއް އިނދެގެން، އެ ކާއެތިކޮޅަކުން ތިމަންނަގެ ހަށިގަނޑުގަ މަހެއް ޖަހައިގެން، ތިމަންނަގެ ނަފްސު ނަރަކައިން އައުލާކަން ބޮޑު ވެދާނެތީ. އެހެންވީމަ އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރަންވީ، ޙަރާމް ގޮތުގަ މުދަލާ ފައިސާ ހޯދައިގެން، ޖެހުނުހާ ތާކުން އެއްޗެއް އަޅުގަނޑުމެން އަތުޖެހޭ ކޮންމެ އެއްޗެއް ލިބެން ކޮންމެ ދިމާލަކުން ހޯދައިގެން، އެކި އެކި ނަންތަކުގަ ހޯދައިގެން، އޭގެ މައްޗަށް އަޅުގަނޑުމެންގެ ކެއިންބުއިން އަޅުގަނޑުމެންގެ ރިޒުޤު އޭގެ މައްޗަށް މި ޤާއިމުކޮށްފިކަމުގަ ވާނަމަ، ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އަޅުގަނޑުމެންގެ ނަފްސުތައް އެއީ ނަރަކައިން އައުލާކަން ބޮޑު ނަފްސުތަކެއްކަމުގަ ވެއްޖިއްޔާމު، ދެން އެ މުދަލަކުން ފައިސާއަކުން އަޅުގަނޑުމެންނަކީ ނަރަކައިން ސަލާމަތެއް ނުވޭ. يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. އެދުވަހަކީ ދަރިޔަކުން މުދަލެއްގެ ފަރާތުން ފައިދާ ނުވާ ދުވަސް. ސަލާމަތް ހިތަކާގެން، ސަލާމަތް ހިތަކާ، ސަލާމަތް ހިތަކަށް ނުވާނެ. މި މަކަރާ ޙީލަތާއި ޙަރާމް މުޢާމަލާތްތައް ކުރާ މީހުން ނުވާނެ ސަލާމަތް ހިތެއްގެ އަހުލުވެރިޔަކަށް. އެހެންވީމަ ސަލާމަތްތެރިކަމާއެކު އައި މީހަކަށް މި ދުވަހު ނެތޭ މަންފާއެއް. އެހެންވީމަ އެދުވަހަކުން މިލިޔަނަކުން ބިލިޔަނަކުން ރުފިޔާ އަތުގަ ހުއްޓަސް ފައިދާ ނުކުރާނެ. އެދުވަހުން އެ ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ އޭނާ ކޮށްފާ ހުރި އެންމެ ހެޔޮ ޢަމަލަކަށް އޭނާ ބޭނުންވާ. އެހެންނަމަވެސް ކިހިނެއްތޯ ހެޔޮ ޢަމަލު އަޅުގަނޑުމެން ކުރާނީ؟ އިންސާނާގެ އެތެރެހައްޓަށް އަޅާ ހަކަތަޔަކުން ޢަމަލު މި ކުރެވެނީ. އެ ހަކަތަޔަކީ ޙަރާމް ގޮތުގަ ހޯދާ ހަކަތައެއް ވެއްޖާމަ، އެ ޙަރާމް ގޮތަށް، ޙަރާމް ކަންކަމުން އޭތި އަވަސްވެ ގަންނާނެ. އެހެން ނޫންތޯ؟ ޙަލާލު ހަކަތައެއް ބޭނުން ކުރަންޏާ ޙަލާލު ކަންތައްތައް ކުރަނީ. އެއީ ޤުރުއާނުގަ ﷲ އަންގާފަ އޮތީ، "يا أيها الرسل كلوا من الطيبات واعملوا صالحا." އޭ ރަސޫލުންނޭ، ހެޔޮ ރަނގަޅު ތަކެތި ކާށޭ، ހެޔޮ ޢަމަލު ކުރާށޭ. އޭގެ މާނައަކީ ހެޔޮ ރަނގަޅު ތަކެތި ކައިގެން ހެޔޮ ޢަމަލު ކުރެވޭނީ. ނުބައި އެއްޗެހި ކައިގެން ކުރާނީ ނުބައި ކަންތައްތައް. އެހެންވީމަ ނުބައި އެއްޗެހި ކާ މީހުން ނުބައި ކަމެއްގެ ވާހަކަ ބުނެވިއްޖާމަ އެއާ ދިމައަށް އަވަސްވެ ގަންނާތީ ފެންނާނެ. ހެޔޮ ކަމެއްގެ ވާހަކަ ބުނެވިއްޖާމަ އޭގެ ވަރަށް ލަސްލަހުން ފަސް އެނބުރެމުން، ފަސް ޖެހެމުން ކަންނެއްކަމާއެކު އުޅޭތަން ފެންނާނެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ މިދެންނެވިހެން އެތެރޭގަ އެ އަޅާ ކާއެއްޗިހި ވަރަށް ރަނގަޅަށް މި ޝަރީޢަތުގެ ފުރޭނިން ރަނގަޅަށް ފުރާނާފަ ފިލްޓަރު ކޮށްފަ ނޭޅިއްޔާ އިންސާނާގެ މި ހަށިގަނޑުވެސް ހެޔޮގޮތުގަ މަސައްކަތެއް ނުކުރާނެ. شكرا جزاكم الله خيرا الشيخ أحمد سمير بن إبراهيم. މިރޭ ކުރިމަތީ 29 މިނިޓް މި ސިލްސިލާގެ 41 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެން ވަގުތު ހަމަ މިރޭ ނިންމާލަން. ހުރިހާ ބޭފުޅުންނަށް ބޮޑަށް ޝުކުރިއްޔާ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް ހަމަ 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދު. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.